అమ్మక్క ఇంకా ఓల్డ్ స్కూల్ కత్తిపీట వాడుతుంది. 2 చెత్తలో వేసేసింది బీన్స్. అన్నాడు 5 రూపాయలు. క్లీనింగ్ ఈజ్ ఇంపార్టెంట్. ఈ విజిలా విజిల్ కలిపి రెండిట్లో ఇంకి పింకి పాంకి ఫాదర్ అది డాంకి డాంకి డై ఫాదర్ అది ఇంకి పింకి పాంకి. ఇదేనా నాకే ప్రైజ్ ద లార్డ్. సిజర్స్ ఉంటాయి కొత్తిమీర కట్ చేసేవి. పెట్టుకోవాలా? ఆయిల్ అండ్ నెయ్యి మిక్స్. అంతే దడగా అంట దడగా. మా అమ్మ అంతే దూరం వెళ్ళిపోయినా వంట పాడైపోతుంది అంటుంది వంటింట్లోకి వస్తే. మళ్ళీ సంవత్సరాల నుంచి చేస్తున్నాను కుకింగ్. నేను చూడు యూట్యూబ్ వీడియో చూసి పక్కన చేస్తాను. నో టెన్షన్. నేను ఆలు క్యారెట్ డబ్బింగ్ అక్కడే నేను చెప్పా. పచ్చిమిరపకాయలు టొమాటో 1 టొమాటో. పసుపు కూడా ఇస్తావా? కాశ్మీరీ చిల్లీ పౌడర్ జీరా. ఇదే ధనియాల పొడి. సాల్ట్ బిర్యానీ మసాలా ఆశీర్వాద్ ఇచ్చుడు సరిపోతుంది. ఒక్క బియ్యం కింద పడితే చూసుకో. బియ్యం వెరగకుండా ఇంపార్టెంట్. అవును, 1కి 1.5 కొద్దిగా ఇచ్చు. పుదీనా కొత్తిమీర కత్తెరతో కట్ చేసింది. అండ్ ఓన్లీ 1 విజిల్. ఓకే సూపర్. అది ఉంది కింద నుంచి అట్లా ఒకసారి తిప్పి నేను బాబా ఒక్క చుక్క తడిలేదు. వావ్, ఎంతైనా నా చేయబడ్డాక అమ్మక్క ఇంప్రూవ్ అయించా. పెట్టాలమ్మా పెట్టాలి బిర్యానీ పెట్టాలి. ప్లేట్ ముందు కూర్చోబెట్టి పెట్టకుండా డిస్కషన్లు. రైతా నేను చివరిలో ఓన్లీ లాస్ట్ ముద్దకి రైతా. నాకు హోటల్స్లో కూడా అంతే. ఫస్ట్ మెయిన్ ఫుడ్ తయారా అంటే ఫస్ట్ ప్లేట్లు తెస్తాడు, దాని తర్వాత గ్లాసులు తెస్తాడు, కోక్ తెస్తాడు, ఉల్లిపాయలు తెస్తాడు, రైతా తెస్తాడు, బిర్యానీ మాత్రం లాస్ట్. డిస్టర్బెన్స్ ఇవన్నీ, ఆకులు ఇవన్నీ. చాలా మంది బిర్యానీలో నిమ్మకాయ పిండుకోరు కానీ నాకు నిమ్మకాయ లేదా ముద్ద దిగదు. పర్ఫెక్ట్.